승우 오빠, 더 세게 해주세요. 저 더 이상 못 참겠어요. 심장이 터질 것 같아요. 지연아, 알잖아. 우리 이러면 안 돼. 이건 잘못된 거야. 죄악이야. 이제 상관없어요, 승우 오빠. 오늘 밤만이라도 제발 오빠가 필요해요. 지금 당장 오빠를 느끼고 싶어요. 하느님 맙소사. 지연아, 네가 나를 얼마나 미치게 하는지 모르는 거야? 이번 한 번만, 알겠어? 멈추지 마세요, 승우 오빠. 저 이제 한계예요. 오빠를 얼마나 갈망했는지, 얼마나 오래 기다렸는지 아시잖아요. 지연아, 정말 모르는 거야? 넌 내 모든 경계를 무너뜨리고 있어. 네가 이렇게 날 보면 멈출 수가 없어. 더 해줘요, 승우 오빠. 오빠를 느끼고 싶어요. 모든 걸 잊고 싶어요. 우리들만 남아있는 거예요. 오늘 밤만. 한숨을 내쉬며 타오르는 눈빛, 죄책감 속에서도 갈망이 앞서며 이 선을 넘으면 지연아, 다시는 돌아갈 수 없어. 모든 걸 잃을 각오가 된 거야? 돌아가고 싶지 않아요, 승우 오빠. 지금 오빠만 원해요. 이 갈증 속에 저를 더 이상 혼자 두지 마세요. 알았어, 지연아. 오늘 밤만이야. 너한테 더 이상 저항할 수 없어. 승우 오빠, 빨리요. 저를 만져줘요. 모든 걸 잊게 해줘요. 더 이상 버틸 수 없어요. 하느님 맙소사. 지연아, 넌 날 불태우고 있어. 너를 원해. 미치듯이 원해. 승우 오빠, 제발 더 세게, 온전히 저를 느껴줘요. 저 지금 녹아내릴 것 같아요. 지연아, 오늘 밤 넌 내 거야. 오늘 밤만이라도 네가 원하는 모든 걸 줄게. 승우 오빠, 저를 놓지 마세요. 영원히 오빠 품에 있고 싶어요. 단 한순간이라도. 어둠이 내 방을 가득 채우는 밤이면 두 겹 이불 틈새로 스며드는 차가운 기운이 마치 누군가의 손끝이 등줄기를 살며시 더듬는 것처럼 느껴진다. 그건 서울 겨울의 냉기도 시골집에서 불어오던 칼바람도 아니었다. 내 몸 안쪽에서 스며 나오는 싸늘함, 애써 닫아놓은 마음과 마음 사이, 아무도 모르게 벌어진 틈. 그곳에는 한 번도 닿지 못한 갈증, 침묵 속에 갇힌 입술. 금기의 경계에서 떨고 있는 나의 그림자가 숨쉬고 있었다. 나는 한지연, 42살, 언제나 집안의 막내로만 불려왔다. 세 자매 중 막내. 언니들의 웃음소리와 엄마의 다정함, 그리고 말수가 적은 아버지의 커다란 그림자 아래서 자랐다. 아버지는 나를 볼 때마다 안쓰러움과 조급함이 섞인 눈빛으로 바라봤다. 어릴 때부터 익숙한 말. 지연이는 아직 몰라. 언니들이 해. 그럴 때마다 나는 한 발 뒤로 물러났다. 식탁에서도, 집안일에서도 언제나 마지막 자리가 내 몫이었다. 내 순서, 내 선택은 늘 뒤로 밀렸다. 그래서일까? 나는 여전히 철이 덜 든 어른. 감정의 경계 너머로는 나아가지 못한 채 그 자리에 머물러 있었다. 나만 뒤처진 건 아닐까? 세상에 남겨진 듯한 그 기분. 내가 아직 결혼하지 않은 이유를 변명처럼 되뇌곤 한다. 일이 좋아서, 자유가 좋아서, 결혼이 두려워서. 하지만 밤이 깊어지면 홀로 누워 천장을 바라볼 때 세상에 나 혼자 남은 것 같은 고독이 다시금 스며든다. 40이 넘도록 혼자 지내는 여자. 오래된 친구를 우연히 만나면 어김없이 같은 질문이 돌아온다. 아직도 혼자야. 지연아, 눈이 높아서 그런 거 아냐? 나는 애써 웃으며 대답을 피한다. 실은 나는 한 번도 선택받은 적이 없다. 누군가의 관심을 받아본 적도, 경쟁을 해본 적도, 누군가의 갈망이나 애정 어린 시선을 느껴본 적도 없다. 나는 늘 스스로를 보호하듯 감정의 껍질 속에 숨어 있었다. 하지만 그 안에서 나는 점점 더 외로워지고 있었다. 둘째 언니가 결혼할 때 가족 안에 처음으로 남자가 들어왔다. 12살이나 많은 형부는 키가 크고 말수가 적으면서도 친절했다. 처음 인사하던 날 나는 괜히 고개를 떨궜다. 혹시라도 형부가 내 서툰 표정이나 어설픈 모습을 볼까 두려웠다. 결혼식장에서 나는 조용히 커튼 뒤에 서서
모두가 언니 부부를 축하하는 모습을 지켜봤다. 문득 형부가 나를 잠깐 바라봤다. 스치듯 가벼운 시선이었지만 그 순간 내 심장은 멎을 듯 뛰었다. 아마 그때부터였을 것이다. 누군가로부터 주목받고 싶은 아주 은밀한 갈망이 내 안에 조용히 자라나기 시작했다. 서울로 올라오기로 결심했을 때 오랫동안 형부네 집에 머물게 될 줄은 몰랐다. 모든 것은 아주 자연스럽게 이루어졌다. 오래된 벽에 작은 금이 점점 넓어져서 어느샌가 찬바람이 집안까지 스며드는 것처럼 형부와 언니는 회사 근처에 아파트를 구했다. 언니는 일에 치여 자주 출장 다녔고 나는 형부가 대표로 있는 회사에서 평범한 사무직으로 일하게 되었다. 사람들은 내가 가족이라서 얼마나 운이 좋은지 부러워했다. 나는 겉으로는 감사한 척 미소를 지었지만 마음 한켠은 공허했다. 무엇이 그리 허전한지 나도 알지 못했다. 형부는 자주 내게 사소한 도움을 줬다. 새로운 프로그램 사용법을 알려주고 이메일을 체크하라고 챙겨주고 월요일 아침이면 따뜻한 커피를 건네줬다. 남들은 대수롭지 않게 여기겠지만 내겐 그 모든 것이 몸을 깨우는 자극이었다. 무채색 같던 40이 넘은 일상에 은근한 전류가 스며드는 기분. 저녁을 언니와 단둘이 먹으며 언니가 농담했다. 회사에 너 좋아하는 남자 없어. 형부가 너무 챙겨줘서 다들 가까이 못 오는 거 아냐? 나는 웃으며 대답을 피했다. 언니는 모를 것이다. 나조차도 내 위치를 잘 모르겠다. 나는 아내의 동생이자 사장님의 직원이자 42살의 여자로서 특별한 관심 한 번에 설레는 서툴고 목마른 여자였다. 어느 밤 나는 거실에서 새어나오는 불빛을 바라봤다. 키보드 소리, 커피 냄새, 빗소리. 소리 없이 부엌을 지나가려는데 형부가 부드럽게 불렀다. 아직 앉아놨고 따뜻한 목소리에 나는 무심코 그 자리에 멈춰섰다. 잠깐 동안 시선이 머물렀고 그 눈길에 나는 오랜만에 내가 존재한다는 것을 느꼈다. 투명한 그림자가 아닌 한 명의 여성으로서 이런 순간을 자꾸 떠올리면 안 된다는 걸 안다. 하지만 먼지 한 점이 눈에 들어간 것처럼 아무리 잊으려 해도 오히려 더 선명해졌다. 내가 너무 감상적인 걸까? 그냥 외로워서 그런 거겠지. 합리화해도 밤이 오면 머릿속에 다시 떠오른다. 형부가 내 어깨에 손을 얹고 따뜻하게 속삭이던 그 순간 가끔은 그 부드러운 손길이 내 온몸에 은은하게 남아있었다. 야근하던 밤 모두가 퇴근하고 사무실엔 우리 둘만 남았다. 형부가 내 자리로 다가와 모니터 화면을 함께 들여다봤다. 등 뒤에 서서 보고 있는데 숨소리가 목덜미에 닿을 만큼 가까웠다. 작은 터치 하나, 낮은 목소리 하나에 온몸이 꿈결처럼 아득해졌다. 그날 밤 방에 들어와서도 손끝이 이 도시는 마치 한여름의 차가운 침대 시트 같다. 너무 넓고 모두 각자의 구석에 웅크려 누워 서로의 온기에는 닿지 못한다. 나는 서울을 새로운 시작이라고 믿었다. 아니, 어쩌면 익숙한 그림자에서 도망치고 싶었는지도 모른다. 처음 서울에 도착한 날, 모든 것이 달라질 거라 생각했다. 낯선 거리, 유리로 뒤덮인 높은 빌딩들, 빠르게 스쳐가는 사람들의 얼굴, 그들 사이를 걷는 나는 어린아이가 바다 한가운데에 던져진 듯 작고 외로웠다. 언니가 같이 살자고 제안했을 때 딱히 거절할 이유가 없었다. 낯선 도시에 기대어 설 수 있다는 사실만으로도 마음이 조금은 편해졌다. 언니네, 아파트는 15층, 통유리창 밖으로 펼쳐진 회색 하늘, 끝없이 이어지는 아파트 단지, 새로 산 세제 냄새, 에어컨 소리, 구석에서 흘러나오는 잔잔한 음악, 모든 게 깨끗하고 단정했다. 고향집의 눅눅함과는 딴판이었다. 서울에서 맞는 첫 아침, 나는 커피 냄새와 피아노 선율에 눈을 떴다. 창밖엔 비가 내리고 흐릿한 빛이 유리창을 타고 방 안으로 스며들었다. 언니는 이미 아침을 준비하고 있었고 형부는 노트북을 보다가 내 모습을 발견하곤 미소 지었다. 일찍 일어났네. 형식적인 인사일 뿐인데도
내 얼굴이 달아올랐다. 나는 어색하게 인사하고 조용히 식탁에 앉았다. 심장은 사춘기 소녀처럼 두근거렸다. 형부의 회사는 강남의 고층 빌딩 안에 있었다. 사람들은 세련되고 바빴다. 나는 총무팀에서 일하게 됐다. 일이 어렵진 않았지만 꼼꼼함이 필요했다. 형부는 나를 동료들에게 소개했다. 제 처제예요. 이번에 새로 들어왔습니다. 많이 도와주세요. 동료들의 시선에는 호의와 경계가 동시에 담겨 있었다. 누군가가 소공어렸다. 사장님 가족이네? 걱정할 게 없겠지. 나는 아무 말도 하지 않았다. 특혜 뒤엔 보이지 않는 불신이 있다. 감사하면서도 더 약해진 내 자신을 느꼈다. 폭풍 속 어린 나무처럼 누군가의 그늘이 있어야만 견딜 수 있다는 사실이 씁쓸했다. 점심엔 종종 회사 근처 카페에서 아메리카노를 홀짝이며 창밖을 바라봤다. 가끔 언니에게 메시지를 보내 안부를 물었다. 언니는 늘 바빴고 답장은 짧았다. 점심 먹었어. 괜찮아. 나는 응. 괜찮아. 라고 답했다. 정말 괜찮은 건지 나조차 모르면서 오후가 되면 모두가 퇴근해도 나는 책상을 정리하며 마지막까지 남았다. 혼자 있는 시간이 좋았다. 가끔 형부도 야근을 했다. 문이 반쯤 열린 사장실에서 불빛만 새어나왔다. 형부가 내 자리에 다가와 물었다. 아직 안 갔어. 뭐 도와줄까? 나는 고개를 저으며 미소 지었다. 그 짧은 대화와 시선만으로도 밤새 잠 못 이룰 만큼 마음이 설렜다. 늦게 퇴근하는 날이면 형부와 함께 작은 공원을 걸었다. 바람이 머리카락을 흩날리고 발끝에서 낙엽이 사각거렸다. 형부는 회사 얘기를 했다. 내 언니는 정말 강한 사람이야. 가끔 나도 놀랄 때가 있어. 나는 고개를 끄덕이며 자랑스럽고 한편으론 묘한 질투가 스쳤다. 언니는 언제나 강했다. 나는 그저 의지하고 조용히 그늘에 머물렀다. 어느 밤 집에 돌아오니 언니가 창가에 앉아 있었다. 언니는 내 하루를 묻고 회사 이야기를 듣고 싶어 했다. 나는 짧게 답하고 불 켜진 창밖을 바라봤다. 서울. 아직 낯설지, 조금은. 근데 곧 익숙해질 것 같아. 언니 얼굴엔 나와 닮은 그늘이 있었다. 피곤함, 걱정, 그리고 이름 모를 고독. 점점 나는 서울 생활에 적응했다. 아침에 일찍 일어나 정장을 입고 출근하고 저녁엔 언니와 밥을 차렸다. 형부는 회사 얘기를, 나는 조용히 듣고 세 식구가 과일을 나눠 먹었다. 겉보기엔 평범한 가족 같았지만 마음 한편엔 내가 여전히 손님처럼 느껴졌다. 잠시 머무르는 사람, 벽에 그림자도 남기지 않는 존재. 어느 날 비가 쏟아지는 저녁, 온 가족이 모여 앉았다. 노란 전등 불빛 아래 형부는 대학 시절 이야기를 했다. 나는 오랜만에 크게 웃었다. 언니가 말했다. 오랜만에 너답게 웃네. 그 순간만큼은 나 자신일 수 있었다. 하지만 아침이 오면 다시 낯설음이 밀려왔다. 언니는 출장으로 집을 비우고 집엔 나와 형부 둘만 남았다. 침묵, 시계 소리, 내 어색한 움직임. 나는 커피를 내리다가 실수로 물을 쏟았다. 형부가 다가와 도와줬다. 그의 손끝이 내 손등을 스쳤다. 나는 움찔했다. 형부는 웃으며 말했다. 어릴 때처럼 서툴러. 나는 멍해졌다. 아직도 나는 어리숙한 처제일까? 아니면 사랑받고 싶은 한 여자인가 모르겠다. 그 어색함이 하루 종일 내 마음을 휘감았다. 밤에 누워 빗소리를 들었다. 만약 내가 더 용기 있었다면, 인생은 달라졌을까? 막내로서 보호만 받지 않았다면, 사랑하고 타오르는 삶을 살 수 있었을까? 서울은 새로운 시작의 도시이지만 낡은 그림자는 쉽게 사라지지 않는다. 나는 새로 시작하기 위해 이곳에 왔지만 어쩌면 여전히 오래된 갈망에서 헤어나오지 못하고 있는지도 모른다. 모든 시작은 외로움을 동반한다. 이 거대한 도시의 작은 잎사귀로 살아가는 나도 언젠가 내 마음을 숨기지 않고 온전히 받아줄 곳을 찾을 수 있길 바란다.
어떤 밤들은 사무실이 거대한 침대처럼 차갑고 넓게 느껴진다. 희미한 노란 조명이 유리벽에 번지고 내 그림자는 길게 늘어진다. 그 그림자는 형부의 느린 발걸음과 함께 어둠 속으로 미끄러져 간다. 밤이 깊어질수록 우리 사이의 공기는 점점 진해지고 묵직해진다. 마치 얇은 이불이 벗겨진 살결 위에 덮여 손끝이 스치기만 해도 모든 결핍이 드러나는 것만 같다. 나는 야근이 익숙해졌다. 하얀 책상 위를 천천히 손끝으로 훑으며 어쩌면 이 사무실이 내 몸과 닮았다고 생각했다. 넓고 비어 있으며 어디선가 채워지길 기다리는 깊은 구석이 많다. 이상하게도 늦은 밤 남은 사람이 오직 둘일 때면 낮 동안의 소음과 웃음이 사라지고 남겨진 침묵 속에서 내 심장 소리마저 더 크게 들린다. 형부, 낮에는 누구보다 냉철하고 단정한 사장님이지만 밤이 오면 표정도 달라진다. 말수가 적고 손끝이 조용히 키보드를 누르다가도 가끔 멍하니 창밖을 바라본다. 도시의 불빛은 처음 애무를 받는 여자 몸처럼 반짝이고 형부의 시선은 그 불빛을 쓰다듬듯 어딘가에 오래 머문다. 나는 형부가 가까이 다가올 때마다 모르게 숨을 참게 된다. 좁혀진 거리, 서로의 천이 닿을 듯한 그 긴장된 순간, 단지 몇 센티미터. 그러나 그 공간에는 침묵과 기대와 금기가 섞여 있다. 어느 날, 내가 바닥에 흩어진 종이를 줍다가 손등이 형부의 손등과 맞닿았다. 살짝 닿은 그 느낌이 마치 이불 속에서 서로의 살같이 우연히 만나는 순간처럼 선명하게 밤이 깊을수록 더 강하게 떠올랐다. 가끔은 형부가 내 뒤에 서서 엑셀 시트를 같이 본다. 목덜미를 스치는 따뜻한 숨결, 남성 향수와 종이 냄새가 섞여서 내 피부를 깨우는 듯했다. 나는 얼어붙은 듯 움직이지 못했다. 온몸의 감각이 예민하게 곤두서고 작은 터치 하나에 모든 것이 무너질 것 같았다. 비가 무섭게 쏟아진 어느 밤, 사무실에는 우리 둘밖에 없었다. 형부는 커피 2잔을 가져와 내 책상에 내려놓았다. 짙은 갈색 액체가 컵 안에서 잔잔히 흔들렸다. 따뜻하게 한잔 해. 몸이 풀릴 거야. 형부의 목소리는 낮고 가슴속 깊은 데서 울렸다. 그는 조심스럽게 내 어깨 위에 손을 얹었다. 짧은 순간 손끝이 내 살을 따라 천천히 움직였다. 나는 숨을 멈췄다. 머릿속에 불이 켜진 듯 몸속 깊은 곳에서부터 열기가 번졌다. 단 한 번의 스침이었지만 내 모든 감각이 깨어나 그 순간을 오래도록 기억했다. 이후로는 일에 집중할 수 없었다. 종이 넘기는 소리, 빗소리, 형부의 숨소리만이 귓가에 남았다. 누구도 먼저 다가서지 않았지만 한 발짝만 더 내디디면 모든 금기가 부서질 것만 같았다. 우리는 침묵 속에서 애써 선을 넘지 않으려 애썼다. 그러나 그 얇은 선은 점점 더 약해지고 있었다. 어느 날 형부가 나에게 서류를 건네면서 손끝을 내 팔에 천천히 스쳤다. 아주 짧고 가벼운 터치였지만 내 몸 구석구석이 전기가 흐르는 듯 아찔했다. 나는 모른 척하려 애썼지만 손끝의 온기를 오래도록 품고 있었다. 나는 자주 상상에 빠졌다. 좀 더 용기 있게 다가간다면 내 입술이 형부의 목덜미에 닿는 순간을 그곳에는 은은한 향수와 미세한 땀 냄새가 뒤섞여 세상에 단 하나뿐인 익숙함이 있었다. 몰래 안아보고 싶고 등 뒤에서 그를 감싸 안으며 모두를 잊고 싶었다. 그날 밤 나는 침대에 누워도 온몸이 화끈거렸다. 빗소리가 창을 때리는 가운데 내 머릿속에는 형부의 손길, 숨결, 그리고 그 이상한 시선만이 남았다. 입술을 꽉 깨물고 욕망을 억누르려 했지만 불길은 더 세차게 번져 나를 집어삼켰다. 다음 날 나는 회사에서 형부를 일부러 피했다. 최대한 멀리 떨어지려 했지만 그의 냄새, 걸음, 작은 손동작이 오히려 더 선명하게 다가왔다. 스스로를 다잡으려 해도 이미 마음은 그를 향해 달리고 있었다. 어느 밤 나 혼자 남아 야근을 하던 중
형부가 조용히 사무실로 들어왔다. 따뜻한 도시락을 건네며 말없이 내 옆에 앉았다. 우리는 아무 말도 없이 밥을 먹었다. 밥알을 씹는 소리, 조용한 숨소리. 두 사람이 만든 침묵이 방 안을 가득 채웠다. 형부의 시선이 내 입술에 오래 머무르다 떠날 때마다 나는 심장이 뛰는 소리를 들킬까 두려워졌다. 그 밤의 식사는 조용한 전이 같았다. 손끝 하나 닿지 않아도 눈빛과 숨결만으로 온몸이 흔들렸다. 어쩌면 우리 둘 다 아무도 모르게 신호를 기다리고 있었는지 모른다. 아니면 그냥 욕망과 죄책감의 경계에서 서서히 미끄러지고 있었을 뿐일까. 그날 이후 나는 더 이상 나 자신을 모른 척할 수 없었다. 형부가 가까이 오면 온몸이 긴장하고 손끝과 발끝까지 감각이 예민해졌다. 형부가 넥타이를 푸는 손동작, 소매를 걷는 모습, 머리를 매만지는 작은 습관까지도 나를 유혹하는 것만 같았다. 나는 꿈을 꾸었다. 꿈속에서 나는 처제가 아니었다. 그저 한 남자와 한 여자로 어두운 방에서 서로를 끌어안고 모든 규범과 윤리를 내던진 채 사랑에 빠졌다. 빗소리, 뜨거운 입김, 두 몸이 한데 녹아드는 그 감각. 현실보다 더 생생하게 내 몸을 울렸다. 꿈에서 깬 뒤 나는 스스로가 두려워졌다. 내가 언제까지 이 욕망을 견딜 수 있을까? 언젠가 한계가 무너지는 날이 오지 않을까? 그럼에도 불구하고 나는 계속 야근을 자처했다. 형부의 손길, 숨결, 목소리를 몰래 기다렸다. 한 번이라도 더, 조금이라도 더 알고 있었다. 만약 그 선을 넘는 순간 나는 다시는 예전의 내가 될 수 없다는 걸. 그렇게 나는 욕망과 죄책감, 외로움과 위험, 윤리와 육체적 갈망 사이에 아주 얇은 줄 위에서 아슬아슬하게 서 있었다. 사무실의 밤, 작고 반복되는 손길, 어깨 위의 손, 긴 눈길. 그 모든 것이 내 마음에 점점 더 큰 금이 가게 했다. 언젠가 그 금은 결국 갈라져 모든 욕망을 쏟아내고 나를 완전히 집어삼킬지도 모른다. 어둠이 내린 도시의 밤은 살며시 입술을 여는 여인의 숨결처럼 촉촉하고 뜨겁다. 수천 개의 창문 불빛이 깜빡이고 그 시선들은 마치 우리가 남몰래 머무는 이 작은 사무실을 바라보는 듯하다. 야근이 길어질수록 사무실은 거대한 하얀 침대가 된다. 아직 아무도 들어오지 않은 누군가의 손길을 기다리는 차가운 시트가 바닥을 덮고 있다. 언제부터였을까? 모든 것이 달라진 순간은 폭우가 쏟아진 밤, 창을 울리는 천둥 소리, 어깨에 머문 형부의 손길, 서류를 주고받으며 손등이 부딪힐 때, 그 손끝이 내 손목 위에 오래 머무를 때, 내 안의 경계는 모래사장이 파도에 허물어지듯 천천히 무너졌다. 불길이 숨어든 듯 천천히 방 안을 잠식했다. 그날 밤 나는 늦게까지 혼자 남아 일했다. 밖엔 것엔 비, 복된 불이 모두 꺼져 있었고 사무실 끝방에만 노란 불빛이 켜져 있었다. 책상 위에 쌓인 서류, 흐릿한 정신, 목이 말라 일어서는 순간 유리벽에 비친 형부의 그림자를 발견했다. 아직 안 갔어. 형부의 목소리는 저음으로 나직이 진동하며 내 피부를 스쳤다. 나는 그 시선을 피하지 못했다. 걱정과 떨림이 뒤섞인 눈빛, 수줍게 번지는 불씨가 안경 너머에서 반짝였다. 비가 너무 많이 와서 조금만 더 있다 가려고요. 나는 괜히 변명하며 심장이 뛰는 소리에 귀를 기울였다. 형부가 옆에 앉았다. 남은 건 시계 초침 소리, 그리고 창을 때리는 비, 남성적인 향수, 오래된 서류 냄새, 그리고 미묘한 채취가 서로 섞여 기묘한 향기를 만들었다. 나는 눈을 피하며 종이 더미를 정리하는 척했다. 하지만 바로 옆에서 느껴지는 호흡, 어깨를 타고 흘러내리는 온기. 나는 스스로의 피부 위로 소름이 돋는 것을 느꼈다. 이번엔 형부의 손이 내 어깨에 닿은 채 아주 천천히, 그러나 단호하게 움직였다. 엄지손가락이 얇은 셔츠 너머로 원을 그리듯 스쳤다. 나는 고개를 들지 못했다. 그 눈빛을 마주하는 순간
우리가 피하고 싶던 모든 갈망과 굶주림이 드러날 것만 같았기 때문이다. 정적 속에서 나는 자리에서 일어났고 형부도 나와 함께 복도를 걸었다. 어두운 복도. 비상등 불빛만이 두 그림자를 하나로 엮어두었다. 나는 재킷을 집으려 손을 내밀었고 그의 손이 내 손을 덮었다. 이번에는 누구도 피하지 않았다. 서로의 손가락이 조심스럽게 얽혔다. 이제 우리는 돌아갈 수 없는 문을 함께 열어젖혔다. 내 가슴이 조여들고 호흡이 거칠어졌다. 누구도 말을 하지 않았지만 온 세상이 숨을 죽이고 있었다. 나는 유리벽에 등을 기대고 서 있었다. 온몸이 활시위처럼 팽팽하게 긴장됐다. 형부가 내 앞에 다가왔다. 서로의 손을 놓지 않은 채 그는 조심스럽게 그러나 명확하게 내 머리카락에 입을 대고 속삭였다. 숨결이 귀를 타고 목덜미로 흐르고 손끝은 천천히 내 목선을 따라 등을 따라 허리선을 따라 마치 과도하게 조율된 현악기를 살피는 연주자처럼 움직였다. 내 심장 소리가 귀에 가득 울렸다. 온몸에 뜨거운 피가 돌았다. 형부는 서두르지 않았다. 하나하나 천천히 손길과 숨결, 청아, 침묵 그 모든 것으로 나를 새겨 넣었다. 입술이 내 입술을 찾지는 않았지만 귓가에 머물며 들리지 않는 속삭임만 남겼다. 나는 온몸이 떨렸고 등뼈는 구부러지고 아랫배는 미묘하게 당겨졌다. 나는 눈을 감았다. 시간의 흐름을 잊었다. 오직 내 몸 위를 타고 흐르는 뜨거운 열기, 뻣뻣해진 머리카락, 누군가 내 어깨를 강하게 잡아준다면 모든 자제심이 무너질 듯 했다. 그의 손이 셔츠 아래로 들어와 내 맨살에 닿았다. 나는 숨을 들이마시고 마침내 내 팔로 그의 허리를 감았다. 내가 먼저 안았다. 두 몸이 천천히 그러나 확실하게 하나로 묶였다. 그 순간 내가 쌓아 올린 모든 경계는 녹아버렸다. 나는 한지연도 처제도 직원도 아니었다. 오직 이 밤, 이 남자 앞에서 모든 규범과 도덕, 옳고 그름이라는 말들이 흐려지고 본능적인 소유욕과 갈망만이 남았다. 우리는 한참이나 그렇게 서 있었다. 서로의 옷 위로. 손끝과 숨결이 쉴 새 없이 오갔다. 아마도 나는 처음부터 이 순간을 기다려온 것인지도 몰랐다. 모든 것이 무너지고 모든 방어가 허물어진 날것의 욕망과 갈망만이 남는 순간 마지막에 형부가 나를 바라보았다. 어둠 속에서 그의 눈은 밝게 빛났다. 나 역시 시선을 피하지 않았다. 숨기지 않고 두려워하지 않았다. 모든 말은 손끝과 숨결, 심장 박동으로 이미 다 나누었으니까 우리가 서로를 놓았을 때 나는 이미 가족이라는 경계선이 사라진 것을 알았다. 죄책감이 곧 엄습해왔다. 하지만 아직도 내 피부, 내 손, 내 입계는 뜨거운 흔적이 남아있었다. 나는 수치심과 환희, 두려움이 섞인 이상한 감정에 숨이 막혔다. 비가 여전히 내렸다. 젖은 밤 공기를 가르며 천천히 집으로 걸었다. 차가운 빗물이 온몸을 타고 흘러내렸지만 방금 전의 뜨거움은 씻겨 내려가지 않았다. 나는 울지 않았다. 그저 이 밤이 영원히 끝나지 않기를 바랐다. 이제 나는 더 이상 돌아갈 길이 없다. 가장 위험한 선을 넘어섰고 마지막 문을 열었으며 금기의 바람에 나를 모두 맡겨버렸다. 내일이 어떻게 될지 모르지만 오늘 밤 나는 내 모든 몸과 마음 그리고 아무에게도 말하지 못한 외로움으로 진짜로 살아있었다. 어떤 아침은 아직도 내 어깨와 목덜미에 지난 밤의 흔적이 남아있는 것만 같다. 지워지지 않는 립스틱 자국처럼 셔츠 깃에 은은하게 배인 낯선 향수처럼 아무도 모르는 채 나만 느끼는 깊은 곳에 숨어있는 감각이다. 방을 나서면 나는 그 잔여감과 함께 움직인다. 금기와 쾌락이 얽힌 달콤한 죄의 맛은 조용히 내 안에서 금이 되어 번지고 있었다. 그날 밤 이후 세상은 달라졌다. 아침 햇살조차도 예전 같지 않았다.
거울 속 나의 눈빛은 숨기려 해도 감춰지지 않았다. 금단의 선을 넘어선 여자의 눈빛. 더 이상 돌아갈 수 없는 길 위에 선 나 자신을 나는 알아보았다. 집안의 공기가 점점 무거워졌다. 아침 식사 자리. 나는 말없이 앉아 있었다. 언니는 평소처럼 회사 이야기. 사소한 일상 이야기를 건넸지만 나는 그 모든 말이 내 가슴 어딘가를 찌르는 것만 같았다. 언니의 눈길이 가끔 나와 형부 사이에 오래 머물렀다. 그럴 때마다 내 심장은 쪼그라들었고 나는 도둑이 들키기 직전에 초조함에 휩싸였다. 이후로 나는 형부와 더욱 거리를 두려고 애썼다. 하지만 그 거리가 오히려 더 또렷하게 남은 감각을 되살렸다. 어느 아침, 나는 몽롱한 꿈에서 깨어났다. 누군가의 입술이 내 쇄골을 따라 미끄러지고 손끝이 머리칼을 파고들며 뜨거운 숨결이 내 목을 스쳤다. 꿈에서 깬 뒤에도 심장은 거칠게 뛰고 몸 구석구석이 아직도 깨어난 듯 떨렸다. 나는 형부를 피하려 했지만 이상하게도 그의 손끝, 눈길, 작은 접촉 하나하나를 더 갈구하게 되었다. 아마도 금기가 주는 갈증이 더 깊어진 탓이리라. 숨이 막힐 듯 조여올수록 나는 더욱 한 번만 더, 다시 한 번만 더를 바랐다. 언니의 변화는 미묘하게 시작됐다. 어느 저녁, 언니는 평소보다 늦게 돌아왔다. 얼굴에는 알 수 없는 불안과 의심이 스며 있었다. 손에는 핸드폰이, 시선은 형부를 따라 베란다로 나갔다. 낮게 속삭이는 두 사람의 대화, 방에 들어올 때의 언니 눈길은 수많은 질문을 숨긴 채 내게 꽂혔다. 요즘 무슨 일 있어? 네가 좀 달라졌어. 나는 얼버무리며 미소로 모든 진실을 감췄다. 침묵의 벽, 죄책감의 벽을 쌓으며 그 후로 밤이면 나는 방에 먼저 들어가 문을 닫았다. 불을 끄고 이불 속에 파묻혀도 기억은 사라지지 않았다. 그날 밤 형부의 손길, 내 등을 더듬던 뜨거운 손, 숨소리, 타오르던 눈빛이 아직도 내 피부에 남아 있었다. 나는 눈을 감아도 온몸이 여전히 그 순간을 기억하고 있었다. 점점 나는 모든 소리에, 모든 시선에 예민해졌다. 문이 열리는 소리, 식탁 위그릇 부딪히는 소리, 누군가 내 셔츠 깃을 바라보는 눈길, 나는 언니의 눈, 가족의 눈이 내 몸의 비밀을 들켜버릴까 두려웠다. 두려울수록 나는 더 깊이 금단의 쾌락을 갈구했다. 어둠 속 이불을 끌어안은 채 내 손끝이 상상 속의 형부 손길을 따라가고 그가 내 어깨에 남긴 자국을 떠올리며 입을 막고 억눌린 숨을 참아야만 했다. 어느 더운 여름밤 나는 베란다에 서 있었다. 축축한 공기가 내 살갗을 간질렸다. 형부가 뒤에서 조용히 스쳐 지나갔다. 아무 말 없이. 그러나 바람에 흔들린 내 원피스 자락이 그의 몸에 닿을 듯 말 듯했다. 나는 그의 냄새, 지난 밤의 기억, 떨리는 숨결을 고스란히 느꼈다. 둘 다 숨을 멈추고 누가 먼저 움직이면 모든 것이 끝날 것 같은 팽팽한 침묵 속에 서 있었다. 이제 집안의 모든 소리는 거대한 울림이 됐다. 화장실의 물소리, 세탁기의 진동, 아침마다 흐르는 잔잔한 음악마저 비밀이 드러날지 모른다는 경고처럼 들렸다. 언니는 점점 더 예민해졌다. 평소와 다른 향수, 팔목에 생긴 작은 멍 자국, 형부를 볼 때마다 피하는 내 눈빛, 모든 것이 언니의 의심을 키웠다. 나는 코너에 몰린 짐승처럼 더 이상 숨을 곳이 없는 채 묵묵히 죄책감과 두려움, 그리고 사라지지 않는 열망을 껴안고 있었다. 비밀은 결코 사라지지 않는다. 금이 간 유리창처럼 점점 더 넓고 깊어지다가 언젠가는 한 번의 충격에 산산이 부서진다. 밤마다 나는 숨죽이며 누워 누군가 복돼 다가오는 발소리를 들었다. 억눌린 눈물, 차가운 이불, 그리고 아직도 내 살갗에 남아있는 금기의 흔적. 점점 언니의 시선은 차가워지고 미소는 무거워지고 매번 인사마저 나를 찌르는 칼날 같았다. 불안의 그림자가 이 집 전체를 덮고 내 몸에도 깊이 드리워졌다.
어깨, 목덜미, 그리고 아직도 사라지지 않은 그날 밤의 자국. 결국 모든 것이 무너지는 날이 오고 있다는 걸 나는 이미 예감하고 있었다. 그럼에도 나는 여전히 그 금단의 쾌락을 잊지 못했다. 살결에 남은 뜨거운 흔적, 지워지지 않는 은밀한 입맞춤. 아픈 만큼 짜릿한, 두렵지만 절실한 갈망. 그 밤, 내 안의 모든 것이 한 번에 무너져 내렸다. 도시의 불빛은 희미하게 번지고 집 안은 이상할 만큼 조용했다. 이따금 내리던 빗소리만이 창문을 두드리며 우리의 숨소리에 박자를 맞췄다. 언니는 급한 출장으로 집을 비웠고 집은 마치 더 넓어진 듯 숨 쉴 수 없는 침묵으로 가득 차 있었다. 나는 소파 끝에 앉아 얇은 외투를 끌어안고 한낱 도덕적 여인의 껍질에 몸을 웅크렸다. 하지만 내 숨결 하나하나 심장 뛰는 소리마다 점점 뜨거워졌다. 마치 내 속 어딘가에서 숯불이 은근히 타오르는 듯했다. 형부는 조용히 거실로 나왔다. 그의 시선이 내 피부를 스치자 감춰왔던 감각이 한 번에 깨어났다. 말은 필요 없었다. 밖에선 비가 내리고 안에선 내 심장이 폭풍처럼 요동쳤다. 형부가 옆에 앉았다. 손이 내 손을 천천히 감쌌다. 이제는 더 이상 머뭇거림도 숨김도 없었다. 그의 손길이 내 팔을 타고 목선을 따라 쇄골 위에 멈췄다. 수없이 상상했던 그의 입맞춤, 수많은 밤의 꿈이 이 순간 모두 현실이 되었다. 나는 저항하지 않았다. 이미 내 모든 방어는 허물어졌으니까 형부의 입술이 내 입술을 깊게 파고들었다. 그 입맞춤은 나를 현실 너머로 어딘가 끝없는 곳으로 데려갔다. 손끝이 내 옷을 따라 움직였고 몸과 몸 사이의 온기가 그대로 피부에 새겨졌다. 우리는 말없이 서로를 끌어안았다. 하나씩 천천히 옷을 벗겨내며 모든 경계가 사라져갔다. 맨살이 맞닿는 순간 나는 오직 여자가 되었다. 이름도 가족도 윤리도 사라진 완전한 본능과 갈망만이 남았다. 형부와 나는 오랜 목마름 끝에 서로를 마시듯 하나가 되었다. 움직임은 느리고 뜨거웠다. 내 몸 깊숙한 곳까지 번져드는 쾌감에 나는 울음인지 웃음인지 모를 소리를 냈다. 두 손으로 그의 등을 끌어안고 그의 이름을 마음속으로 반복했다. 그 밤 나는 처음으로 내 몸과 영혼이 동시에 해방되는 느낌을 맛봤다. 모든 게 끝났을 때 우리는 땀과 눈물 그리고 죄책감에 젖어 있었다. 한동안 서로의 숨소리만 들렸다. 그런데 갑자기 현관문이 열리고 낯익은 발소리가 거실을 울렸다. 언니였다. 예정보다 일찍 돌아온 언니는 무언가를 직감한 듯 거실로 들어와 우리를 바라보았다. 언니의 눈은 소리 없이 깨어진 유리처럼 깊고 날카로웠다. 한참 동안 침묵만이 흘렀다. 나는 몸을 급히 추스르며 형부는 얼어붙은 듯 문가에 섰다. 언니는 아무 말 없이 고개를 떨구고 등을 돌렸다. 작은 발걸음 소리만이 길고 텅 빈 복도를 가로질렀다. 그 순간 나는 내가 모든 것을 잃었음을 깨달았다. 마지막 선을 넘은 밤, 내게 남은 건 지울 수 없는 흔적과 이름조차 없는 외로움뿐이었다. 다음 날 아침 모든 것이 한순간에 무너졌다. 아무도 말하지 않았고 아무도 울지 않았다. 단지 서로의 시선을 피하며 같은 집에 사는 이방인처럼 지냈다. 집안 가득 퍼진 공기는 폭로된 비밀의 무게로 무겁게 내려앉았다. 언니는 아무 말 없이 집안을 정리했다. 부은 눈, 등을 돌린 채 내 쪽을 바라보지 않았다. 형부는 마치 사라지듯 작업실에서 조용히 자기 물건을 챙기며 내 시선을 피했다. 나는 알았다. 우리 셋 사이에 존재하던 믿음, 그 얇고 투명했던 유대가 이제는 산산조각 났다는 것을 나는 옷 몇 벌을 가방에 쑤셔 넣었다. 옷을 하나씩 개키며 밤마다 형부와 나눴던 시선, 피부에 남았던 땀 냄새, 깊은 밤 등에 닿던 손길, 모든 기억을 한 번 더 접었다.
이제 남은 건 수치심, 자책, 그리고 지울 수 없는 아련함뿐이었다. 나는 편지도 남기지 않았고 작별 인사도 하지 않았다. 이 상처를 치유할 단어는 세상에 없었다. 문을 나서며 젖은 유리창에 맺힌 빗방울을 한 번 더 바라봤다. 내가 하지 못한 울음을 대신 흘리는 것 같아 났다. 무거운 발걸음으로 복도를 지나 엘리베이터를 타고 거리를 걸었다. 그날 서울의 하늘은 잿빛이었고 비 냄새와 흙 냄새가 온몸을 파고들었다. 나는 그저 걸었다. 어디로 가는지도 모른 채 점점 멀어질수록 몸은 가벼워지지만 마음은 갈라지고 찢어졌다. 버스 정류장에 앉아 지나가는 사람들을 바라보았다. 내 몸의 모든 감각은 여전히 그 금단의 밤을 기억했다. 살갗에는 형부의 손길이, 입술에는 짠 눈물과 땀의 맛이, 다리는 그 어둠 속에 떨림이 남아 있었다. 하지만 이제 모두가 아픈 잔상, 지워지지 않는 흉터로만 남았다. 내 기억 속 마지막 밤은 느리게 반복되는 필름 같다. 거칠게 섞인 숨소리, 조여드는 손길, 피부 위를 미끄러지는 열기, 모두 아름답고 잔혹하고 달콤했다. 나는 한 번만이라도 서로를 꼭 안아주고 용서를 구한다면 모든 것이 달라질 줄 알았다. 하지만 어떤 죄는 돌이킬 수 없고 어떤 사랑은 외로움과 상실로 값을 치러야 한다. 나는 서울을 떠났다. 버스 창밖으로 점점 멀어지는 도시를 바라봤다. 울지 않았다. 이미 오래전에 눈물이 말라버렸으니까. 남은 건 텅 빈 마음, 모든 것을 잃고서야 삶의 의미를 찾으려는 유령 같은 나였다. 가끔 나는 나에게 묻는다. 나는 피해자인가? 공범자인가? 아니면 가장 사랑했던 사람들에게 가장 큰 상처를 남긴 사람인가? 이제는 그 답을 찾을 용기도 없다. 그저 이제부터는 눈을 감을 때마다 빗소리, 어긋난 손길, 그리고 내가 나 자신을 용서할 날이 오기를 조용히 바랄 뿐이다. 시간은 조용한 강물처럼 흐른다. 지난날의 모든 소란과 상처를 쓸어가지만 내 안에는 금이 간 채 봉합되지 않는 파편 같은 기억만이 남았다. 매일 아침 눈을 뜰 때마다 나는 묻는다. 나는 정말로 살아온 것일까? 아니면 남의 인생을 스쳐 지나가다 스스로의 외로움에 갇혀 사라져버린 그림자일 뿐일까? 새로운 도시, 작은 방, 창밖에는 가을이면 낙엽이 쌓인다. 나는 출근하고 혼자 밥을 먹고 밤마다 가만히 앉아 아무것도 하지 않은 채 몇 시간을 보낸다. 가끔 나는 이미 오래전에 내 안에서 죽었는지도 모른다고 생각한다. 모든 경계가 무너졌던 그 밤 이후로 찬바람이 불면 여전히 내 살갗을 훑고 가는 손길이 느껴진다. 죄책감과 갈망, 이름조차 붙일 수 없는 순간들. 나는 몇 번이나 왜 말을 하지 않았는지, 왜 진실을 고백하지 않았는지, 왜 한 번이라도 소리내어 울지 않았는지 스스로에게 묻고 또 물었다. 결국 나는 알았다. 침묵은 약자의 마지막 선택이었다는 걸. 나는 판단받는 것이 두려웠고, 비난받는 것이 두려웠고, 모든 것을 잃는 것이 두려웠다. 그 침묵이 결국 우리 모두를 더 깊은 구렁텅이로 밀어 넣었다. 만약 처음부터 털어놓았다면 모든 것이 달라졌을까? 내가 조금 더 용기 냈더라면 언니도 의심과 절망 속에서 살지 않았을까? 내 자신을 조금 더 사랑했다면 순간의 약함에 모든 것을 걸지 않았을까? 하지만 모두가 만약일 뿐이다. 현실은 끝없이 이어지는 긴 밤. 그리고 답이 없는 질문뿐이다. 시간이 모든 상처를 치유해줄까? 나는 내 자신을 용서할 수 있을까? 과연 고백하는 게 옳았던 걸까? 아니면 이대로 과거를 잊은 채 살아가는 게 서로를 위한 최선이었을까? 나는 모른다. 결국 모든 사람은 자신만의 어둠을 지나야 한다. 말로 꺼낼 수 없는 죄, 치유할 수 없는 상처. 때로는 평생을 그 그림자와 함께 살아야 한다. 하지만 다시 돌아간다면 나는 침묵하지 않을 것이다. 아프더라도, 잃더라도, 적어도 그때서야 진짜 나로 살아갈 수 있기 때문이다.
만약 당신이라면 모두 고백하겠는가? 아니면 평생 그 비밀을 가슴에 묻은 채 살아가겠는가? 정답은 없다. 오직 마음속 깊은 곳에 남아있는 당신만의 용서만이 다시 앞으로 걸어갈 수 있게 해줄 것이다. 한지연은 이제서야 스스로를 용서하는 법을 배우고 있다. 용서란 잊기 위함이 아니라 또다시 살아가기 위함임을. 어둠 속에서도 희망과 두려움 없는 마음으로